Gonotontroni jotoni sai kotor ter wngkha Chongmari, hayungni bisingo jotoni sai kotor gonotantrik desh. Aboni bagwino hakotor rwgwino ter hai khe palaijagwi tongo Chongmari. Phasalo hakotor rwgwi poila dophani Lok Sabha Chongmari wngkha, aboni yagulo teibo kaidok dophani bisingtwi Lok Sabha Chongmari wngnai. Hakotorni logeo hasteo bo ter hai khe palaijakha Chongmari. Asalo tongkosong lukurok hai kheno line bachawi Agulini Ram Thakur College o vote rikha Pradesh BJP Mohila Morchani ojamajwk Mimi Mojumdar. Vote rimani yagulo koktwma thumnairokni bwskango bo sakha, hakotorni joto lukurokni hamkraini bagwi kwbangma project ni yapri naharkha Montri Bokhorok Narendra Modi. Hakotor tei hasteni hamkraini bagwi jotono vote rinani bagwi hasteni lukurokno koikha bo. সবাইকে নমস্কার, শুভ সকাল। I have casted my vote in favor of progression, in favor of development, and I would urge every people of Tripura to cast their vote in favor of progression and development only. 19শে April 2024, আজকে আমাদের 2024-এর লোকসভার প্রথম ফেজের যে ভোটাধিকার ত্রিপুরা রাজ্যের পশ্চিম আসনে চলছে। তো আমি এখানে আমাদের যারা গণদেবতারা আছেন, ত্রিপুরা রাজ্যের এবং পশ্চিম আসনের যারা গণদেবতারা আছে, সবার কাছে আমার একটাই অ্যাপিল থাকবে, আমরা ডেভেলপমেন্ট যে পার্টি করেছে, যে পার্টির দৃষ্টিভঙ্গি একটা সুনির্দিষ্ট ভারতবর্ষ এবং সুনির্দিষ্ট একটা ত্রিপুরা রাজ্য গড়ার, সেই লক্ষ্যেই আমি সবার কাছে, গণদেবতাদের কাছে আবেদন রাখবো যে সেই জায়গাতেই আমরা আমাদের ভোট প্রয়োগটা করব। আমরা কোনোভাবে বিভ্রান্ত হব না এবং সত্যি অর্থে যিনি সর্বসময় আমাদের পাশে ছিল এবং আমাদের প্রাণপ্রিয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি, ওনার যে বিকশিত ভারতের যে একটা চিন্তাধারা বা 2047 পর্যন্ত যে একটা ভারতবর্ষ এবং ত্রিপুরা রাজ্যকে নিয়ে রূপরেখা যিনি তৈরি করেছেন, তো নিশ্চয়ই আমাদের ভোটাধিকার আমরা সেখানেই প্রয়োগ করতে চাইব। সেটাই আমার জনগণের কাছে অ্যাপিল থাকবে যে আমরা আমাদের সুনির্দিষ্ট এই যে আমরা মতদানটা, আমরা খুব একটা অধিকার এবং সেই জায়গাতে যেন আমরা সুনির্দিষ্টভাবে খুব সুন্দরভাবে যেন আমরা সেই জায়গাতে ভোটটা প্রয়োগ করি। Bureau Report, Kok Khorang.